మనిషిని ప్రేమిస్తే చచ్చే వరకు ప్రేమించాలి. ఇలా చచ్చిపోయేంతగా ప్రేమించకూడదు. నిన్ను నీ కోపాన్ని నీ ప్రేమని తట్టుకుని తిరిగి ప్రేమించేంత ఓపిక ధైర్యం నాకు లేదు. ఇలా ప్రతిసారి నీతో గొడవ పడుతూ కలిసి బ్రతికేంత ఇష్టం అసలే లేదు. మనం విడిపోవడమే కరెక్ట్. ఎవరైనా సరే ప్రేమ లేదని ప్రేమించట్లేదని వదిలేస్తారు, కానీ నువ్వు చచ్చేంత ప్రేమిస్తుంటే చచ్చిపోమని వదిలేస్తున్నావే. నేను చచ్చేంత వరకు, నేను చచ్చా కూడా నాకు నీ మీద ఉన్న ప్రేమ చచ్చిపోదే. నువ్వు అంటే ఎంత పిచ్చంటే ఊపిరి లేకుండానే బతుకుతానేమో, కానీ నిన్ను ప్రేమించకుండా బతకలేని. అవునే నా కోపం ఎక్కువే, అవునే నా ప్రేమ ఎక్కువే, అవునే నాకు నాకన్నా నువ్వే ఎక్కువే. ఇంకోసి చెప్పనన్నా వదులుకుంటా, కానీ నేను వదులుకోలేని. చూడు, నాకు పెళ్లి ఫిక్స్ అయింది. ఇంకో 10 డేస్లో పెళ్లి చేసుకుని యుఎస్కి వెళ్తున్నాను. ఇక నా గురించి ఆలోచించడం మానే, నీ గురించి నువ్వు ఆలోచించుకో, బాగుపడతా. అలా ఎలా మాట్లాడుతున్నావే, కలిసి బతుకుదాం అనుకున్నాం కదే. కలిసి బ్రతకడానికి ప్రేమ ఒకటి ఉంటే సరిపోదు, డబ్బు కూడా కావాలి. ఆ డబ్బు నీ దగ్గర లేదు, అందుకే ఉన్నవాడిని చూసుకున్నాను, పెళ్లి చేసుకుంటున్నాను. నన్ను లవ్ చేసి నాతో తిరిగి నన్ను కాదని వేరే ఎవరినో పెళ్లి చేసుకుని రేపటి నుండి కూడా పక్కలో ఎలా పడుకుంటావే? నా లైఫ్లోకి రమ్మని నేను అడిగాను, నేను అడిగాను, నేను అడిగాను. నువ్వే కదా వచ్చావు, నువ్వే కదా ప్రేమించావు, నువ్వే కదే నన్ను నాకన్నా నీకన్నా ఎక్కువ ప్రేమించావు. మరి ఏమైంది ఆ ప్రేమ? వద్దు అనుకున్నప్పుడు వెంటపడి మరీ నా లైఫ్లోకి వచ్చావు, ఇప్పుడు కావాలని వెంటపడుతుంటే వదిలేస్తున్నావు. నీకోసం, నీకోసం, కేవలం నీకోసం నా పేరెంట్స్ని వదులుకున్నాను, నా జాబ్ను వదులుకున్నాను, నా కెరీర్ను వదులుకున్నాను. అయినా ప్రేమ అంటే ప్రేమించి మర్చిపోవడం కదే, చచ్చేదాకా ప్రేమించడం, చచ్చా కూడా బతకాలనిపించేలా ప్రేమించడం. అయినా నీలాంటి దానికి ప్రేమాదోమని చెప్తున్నాను చూడు, అందుకు నన్ను నేను. అయినా నీలాంటి దానికి కావాల్సింది 4 గోడల మధ్య చూపించే ప్రేమ, 4 రోజుల తర్వాత వదిలేసే ప్రేమ. తల్లడిల్లి గుండె పగిలి రోదిస్తూ మా
మటరాకమోగబోతున్నాను, గుండె చెరువై నేను ఏడుస్తూ.